హలో గైస్, అందరు ఎలా ఉన్నారు? ఐ హోప్ అందరూ బాగున్నారు అనుకుంటున్నాను. ఈరోజు నేను మీకోసం తీసుకొచ్చాను దారినాడో గర్ల్ ఎక్స్ప్లెనేషన్ ఇన్ తెలుగు. నేను ఈరోజు సీజన్ 2 ఎక్స్ప్లెయిన్ చేయబోతున్నాను. సీజన్ 2 పార్ట్ 1 ఎక్స్ప్లెయిన్ చేస్తున్నాను. నేను టోటల్ 7 పార్ట్స్గా ఎక్స్ప్లెయిన్ చేయాలనుకుంటున్నాను. ఈరోజు పార్ట్ 1 ఎక్స్ప్లెయిన్ చేస్తున్నాను. నేను ఆల్రెడీ సీజన్ 1 ఎక్స్ప్లెయిన్ చేశాను. అవి చూడని వాళ్ళు ఉంటే ప్లీజ్ వాటి లింక్ కింద డిస్క్రిప్షన్లో ఇస్తాను, లేదంటే పైన ఐ బటన్లో ఉంటుంది. తప్పకుండా చూడని వాళ్ళు ఉంటే ఒకసారి చూసి చూడండి, అప్పుడే అర్థమవుతుంది, లేకపోతే అర్థం కాకపోవచ్చు. మన ఈ సీజన్ 2లో మనకి ఇంకో కొత్త క్యారెక్టర్ కూడా పరిచయం కాబోతుంది. మన ఈ సీజన్ 2లో ఇంకో మెయిన్ లీడ్ క్యారెక్టర్ కూడా పరిచయం కాబోతుంది. ఇంకా ఆలస్యం ఎందుకు లేదు, స్టార్ట్ అవర్ ఎక్స్ప్లెనేషన్. మనకి స్టార్టింగ్స్లో మనకి చూపిస్తారు రూబాయ్ హాల్ని. రూబాయ్ లేకుండానే అక్కడ ఉన్న వాళ్ళందరూ వాళ్ళ యొక్క ట్రైనింగ్ తీసుకుంటూ ఉంటారు. అక్కడ ఉన్న స్టూడెంట్స్ అందరూ. ఇక్కడ మనకి తెలుస్తుంది రూబాయ్ చనిపోయాడని తెలుస్తుంది మనకి. ఇక్కడ సీజన్ 2లో అసలుకి రూబాయ్ గురించి అసలు ఏ ఊసుంటూ ఉండదు. కానీ అక్కడిక్కడ మనకి కొన్ని హింట్స్ కూడా ఇచ్చారు. రూబాయ్ బ్రతుకుండే చాయిస్ ఉందని చెప్పేసి కొన్ని హింట్స్ కూడా ఇచ్చారు మనకి. అవేంటో మనకి లాస్ట్ సీజన్ ఎండింగ్లో మనం తెలుసుకుందాం. అంతేకాక ఇక్కడ మనకి తెలుస్తుంది హీరోయిన్ని రూబాయ్ హాస్పిటల్లో చేరాడన్న విషయం తెలియగానే తను టింగీతో మ్యాచ్ మధ్యలోనే ఆపేసి తను ఆ నుంచి రూబాయ్ని కలవడానికి వెళ్ళింది. దానివల్ల తను మ్యాచ్ ఆడకపోయినా సరే, కానీ తను మ్యాచ్లో ఓడిపోయినట్టు, టింగి గెలిచినట్టు వాళ్ళ కోచ్ ఉండి చెప్పేసి ఉంటుంది. తను ఇక్కడ తన నుండి ఎంతో అంటే ఎంతో మిస్ అవుతూ ఉంటుంది. అందరూ రూబాయ్ చనిపోయారని అనుకుంటూ ఉంటారు, కానీ హీరోయిన్ మాత్రం హీరో చనిపోలేడు, రూబాయ్ చనిపోలేడు, రూబాయ్ బతికే ఉన్నాడు అని తన నుండి అనుకుంటూ ఉంటుంది. అంతేకాక ఇక్కడ టింగ్హా ఉండి తనకి తోడుగా ఉంటాడు. తన నమ్మకానికి తోడుగా తనుండి తనకి సపోర్ట్ చేస్తుంటాడు. తన బాధలో ఉంటే ఓదారుస్తూ ఉంటాడు. తనకి ప్రతి క్షణం తోడుగా ఉంటాడు. ఇక్కడ తన నుండి ఆలోచిస్తూ ఉంటాడు. రూబాయ్ ఇప్పుడు లేనందుకు తను మళ్ళీ హీరోయిన్ని తను సొంతం చేసుకోవాలన్న ఆశ కూడా తనలో కలుగుతూ ఉంటుంది. ఇప్పుడు రూబాయ్ ఎట్టగో చనిపోయాడు కాబట్టి తన మనసులో ఇప్పుడు తను గివ్ అప్ ఇవ్వద్దని అనిపిస్తూ ఉంటుంది తనకి. ఇక్కడ మనకి తెలుస్తుంది యువాంగ్ ఉండి తను యూఎస్కి వెళ్ళాడు. యూఎస్లో ఒక ప్రత్యేకమైన వ్యక్తికి తను చికిత్స చేస్తూ ఉంటాడు. ఆ వ్యక్తి ఎవరు మనకి ఇక్కడ చూపించలేరు. ఇక్కడ తను ఉండి రూబాయ్ హాల్కి ఎవరు కోచ్ లేనందుకు తను ఉండి ఒక కొత్త కోచ్ని పంపిస్తాడు యువాంగ్ యూఎస్ నుంచి. ఇక్కడ వాళ్ళందరూ వెయిట్ చేస్తుంటారు వాళ్ళ కొత్త కోచ్ కోసం. ఇక్కడ వాళ్ళ కొత్త కోచ్ ఇంకెవరు కాదు, మన ఇంకో మెయిన్ లీడ్ క్యారెక్టర్ ఉండి ఉంటాడు. తన పేరు వచ్చేసి కోచ్ చాన్. తను ఇక్కడ మనకి తన గురించి తెలుస్తాయి. తను స్టార్టింగ్ యూఎస్లో ఉన్న ఫేమస్ ఫెంగ్యూ హాల్కి తను మాస్టర్గా ఉండేవాడు తను. కానీ కొన్ని కారణాల వల్ల తను ఉండి ఆ మాస్టర్ హాల్ని వదిలేసి ఉండి ఉంటాడు. తను ఇప్పుడు హీరోయిన్ వాళ్ళ హాల్కి వచ్చి ఉండి ఉంటాడు. తను ఇక్కడ మనకి తెలుస్తుంది అక్కడ ఉన్న వాళ్ళ స్టూడెంట్స్ తన్ని చాలా మిస్ అవుతూ ఉంటారు. తన్ని తిరిగి ఎలాగైనా రప్పించుకోవాలి వాళ్ళ హాల్కి అని చెప్పేసి వాళ్ళు అనుకుంటూ ఉంటారు. ఇక్కడ తన్ని రప్పించాలని ట్రై చేస్తుంటారు, కానీ తను ఒప్పుకోడు అనమాట ఆ హాల్కి రావడానికి. ఇక్కడ వాళ్ళు ఉండి ఎలాగైనా తను తీసుకురావాలని చెప్పేసి ఒక అమ్మాయి మాత్రం తన్ని తిరిగి తీసుకురావాలని చెప్పేసి తన టార్గెట్గా పెట్టుకొని ఉంటుంది. ఎలాగైనా ఫెంగ్యూ హాల్కి తను తిరిగి తీసుకొని రావాలని చెప్పేసి. ఇక్కడ ఫెంగ్యూ హాల్ గురించి చెప్పాలంటే ఫెంగ్యూ హాల్ వచ్చేసి ఒక సీక్రెట్ హాల్ ఉండి ఉంటుంది. అసలు దాని గురించి ఎవరికి తెలుసుండదు. ఇక్కడ అందరికీ ఎంత బలమైన వాళ్ళుగా తయారు చేస్తూ ఉంటారు. ఇక్కడ అందరినీ ఎట్లా అంటే ఒక రౌడీస్ లాగా అనమాట. ఇక్కడ అందరూ బలమైన వాళ్ళు మాత్రం ఉండి ఉంటారు. ఎంతో అంటే ఎంతో స్ట్రాంగ్గా ఉండి ఉంటారు ప్రతి ఒక్క స్టూడెంట్. ఇక్కడ ఈ హాల్ అంటే చాలా ఫేమస్ అయి ఉండి ఉంటుంది, కానీ ఎవరికి తెలిసి ఉండదు. కొంచెం సీక్రెట్గా ఉండి ఉంటుంది ఈ హాల్. అది ఎందుకు అనేది ఇక్కడ మనకి ఇప్పుడు తెలియదు అనమాట. ఇక్కడ మన కోచ్ చాన్ పరిచయం ఆల్రెడీ ఒకసారి హీరోయిన్ కూడా అవుతుంది. తన దగ్గర బస్ పే చేయడానికి మనీ ఉండి ఉండదు, ఎందుకంటే తన దగ్గర యూఎస్ డాలర్స్లో ఉండి ఉంటాయి. ఎందుకంటే తను యూఎస్ నుంచి వచ్చాడు కాబట్టి దాంతో హీరోయిన్ తన మనీ పే చేస్తుంది. తను ఉండి ట్యాక్స్ చెప్పి ఉండి ఉంటాడు. ఇంకోసారి కూడా కలిసి ఉండి ఉంటారు వాళ్ళు. సెకండ్ టైం హీరోయిన్ని రూబాయ్ని తలుచుకొని చాలా ఏడుస్తూ ఉంటే తన్ని దూరంకించి చూస్తూ ఉన్నాడనమాట. తను ఈ హీరోయిన్ ఏడుస్తూ ఉంటాడని తను అది చూస్తుంటూ ఉంటాడు. ఇక్కడ తనుండి ఆ హాల్లో రూబాయ్ హాల్లో తను హీరోయిన్ని చూసరికి తను షాక్ అవుతాడు. తనుండి ట్రైనింగ్ ఇవ్వడానికి ఒప్పుకుంటాడు వాళ్ళకి ట్రైనింగ్ ఇవ్వడానికి. ఇక్కడ తనుండి ట్రైనింగ్ స్టార్ట్ చేస్తాడు. తన ట్రైనింగ్ చాలా హార్డ్గా ఉండి ఉంటుంది. అక్కడ ఉన్న వాళ్ళందరూ చాలా బాధపడుతుంటారు తన ట్రైనింగ్ అంతా హార్డ్గా ఉందని చెప్పేసి. ఇక్కడ తనకి తెలుస్తుంది అక్కడ ఉన్న స్టూడెంట్స్ అందరూ రూబాయ్ విషయంలో చాలా ఎమోషనల్గా అటాచ్ అయిపోయారని తెలుస్తుంది తనకి. రూబాయ్ని
ఇంకా మర్చిపోలేకపోతున్నారని తనకి తెలిసిన తర్వాత వాళ్ళందరితో ఉండి చెప్తూ ఉంటారు, మీరు రూబైని మర్చిపోలే, ఒక చనిపోయిన వ్యక్తి కోసం మీరు ఇంతగా మీ ట్రైనింగ్ని వేస్ట్ చేస్తున్నారు, మీరు మీ టైంని మీ ట్రైనింగ్ చేసుకోకుండా వేస్ట్ చేస్తున్నారు అని చెప్పేసరికి ఇక్కడ వాళ్ళందరూ ఒప్పుకోరు, దానికి మీరు అలా మాట్లాడొద్దు అని చెప్పేసరికి తన కోపం వచ్చేసి రూబాయి వస్తువులను తీసుకుపోయి బయట పాడేయడానికి వెళ్తూ ఉంటాడు. అదంతా చూసిన అక్కడ ఉన్న స్టూడెంట్స్ ఇంకా హీరోయిన్ ఏడుస్తూ ఆపాలని ట్రై చేస్తూ ఉంటుంది, కానీ తన మాట వినిపోయేసరికి అక్కడ వాళ్ళ మధ్యలో గొడవ జరుగుతుంది. ఇక్కడ హీరోయిన్ చాలా అంటే చాలా ఏడుస్తూ ఉంటాడని చూసి ఇక్కడ చివరికి తను నుండి ఒప్పుకుంటాడు. తను ఒప్పుకునేసరికి ఇక్కడ తను నుండి చెప్తుంటాడు, అసలుకి నీకు ఛాంపియన్షిప్లో పాల్గొనాలని ఉందా లేదా అని అడిగేసరికి తను నుండి నాకు పాల్గొనాలని ఉంది, మరి ఎలా అంటూ అనేసరికి ఇక్కడ నేను నిన్ను పాల్గొనేలా చేశాను, కానీ నువ్వు నా మాట వినాలి అని తను నుండి చెప్పేసరికి ఇక్కడ హీరోయిన్ కూడా అలాగే అంటూ ఉంటుంది. ఇక్కడ తను ఉండి రూబాయి కోసం తను లాస్ట్ ఛాంపియన్షిప్లో పాల్గొనేటప్పుడు తను ఉండి ఖచ్చితంగా తను కలవడానికి వస్తాడని తను ఉండి అనుకుంటూ ఉంటుంది. ఇంకా రూబాయి బతుకున్నాడు, యుఎస్లో తను చికిత్స చేసుకుంటున్నాడని తను ఉండి అనుకుంటున్నందుకు తను రూబాయి కోసం ఎలాగైనా ఫైనల్లో పాల్గొనాలని తన గోల్గా పెట్టుకుంటుంది. తను ఇక్కడ తను ఉండి చెప్తూ ఉంటాడు వాళ్ళ కోచ్ ఉండి, ఇక్కడ తను ఎలా ఫైనల్కి వెళ్ళాలి ఛాంపియన్షిప్కి అని చెప్పేసి తను ఉండి కొన్ని కాంపిటీషన్స్ పేరు చెప్తూ ఉంటాడు. తను ఇందులో పాల్గొంటే తను ఉండి ఇందులో ప్రతి ఒక్క దాంట్లో పాల్గొని తను స్కోర్ చేసి వస్తే ఫైనల్కి తను ఖచ్చితంగా చేరుకుంటుంది అని చెప్పేసరికి అదంతా చూసిన వాళ్ళందరూ ఎంతో అంటే ఎంత హ్యాపీగా ఫీల్ అవుతూ ఉంటారు. ఇక్కడ మన నుండి చెప్తాడు, ఇంత హ్యాపీగా ఫీల్ అవ్వాల్సిన అవసరం లేదు, ఇందులో నువ్వు గెలవడం అసాధ్యం, అసలుకి నువ్వు దీనికి ఇంకా నువ్వు సిద్ధంగా లేవు, ఇందులో ఫస్ట్ నువ్వు ప్రిటీ గర్ల్స్ టోర్నమెంట్లో నువ్వు గెలవాలి, ఇందులో గెలిస్తేనే నువ్వు మిగతా వాటిలో ఆడడానికి వెళ్ళగలుగుతావు ఫస్ట్ 1 by 1 కానీ ఇందులో అందరు ఛాంపియన్స్ వస్తారు, నీకన్నా ఎంతో బలమైన వాళ్ళు వస్తారు, నువ్వు అసలుకి గెలవలేవు అని తను నుండి చెప్తూ ఉంటాడు. ఇక్కడ మనకి నెక్స్ట్లో చూపిస్తారు టింగ్ ఉండి వాళ్ళ సిస్టర్ మ్యాచ్ వచ్చి ఉంటాడు. ఇక్కడ తను నుండి వాళ్ళ సిస్టర్ ప్రిటీ గర్ల్స్ టోర్నమెంట్లో పాల్గొంటూ ఉంటుంది. ఇక్కడ తను నుండి ఒక జపనీస్ సిస్టర్ తోటి ఆడుతూ ఉంటుంది. అక్కడ తను నుండి తన చేతిలో చిత్తుగా ఓడిపోతుంది. ఇక్కడ మీడియా వాళ్ళు అందరూ హీరోయిన్ని వచ్చి చుట్టుముట్టు అడుగుతూ ఉంటారు, ఇక్కడ టింగి ఓడిపోయింది, ఇప్పుడు నువ్వు కూడా పాల్గొంటున్నావు కదా, నువ్వు ఖచ్చితంగా పాల్గొనాలి, నా తరపు నుంచి నువ్వు ఖచ్చితంగా గెలుస్తావు అని అంటూ ఉండేసరికి ఇక్కడ హీరోయిన్పై ప్రెషర్ పడుతుంది, ఖచ్చితంగా తను పాల్గొని గెలవడానికి ప్రెషర్ పడుతుంది. దాంతో నుండి వెళ్ళి అడుగుతుంది, నేను ఎలాగైనా నేను పాల్గొంటాను ప్రిటీ గర్ల్స్ టోర్నమెంట్లో నేను గెలుస్తానని చెప్పేసరికి ఇక్కడ తను నుండి చెప్తూ ఉంటాడు వాళ్ళ కోచ్ ఉండి, నువ్వు పాల్గొనాలంటే సరే నువ్వు పాల్గొనవచ్చు, కానీ నువ్వు పాల్గొనాలంటే నేను చెప్పే ట్రైనింగ్ నువ్వు పూర్తి చేస్తానే నేను పాల్గొననిస్తానని చెప్పేసరికి తను ఉండి అక్కడ ఉన్న ఒక పెద్ద కుండాకరంది చూపిస్తాడు. తను అది చూపించి నువ్వు దాన్ని ఎప్పుడైతే పలకొడతావో అప్పుడే నేను పాల్గొనడానికి పర్మిషన్ ఇస్తానని చెప్పేసరికి ఇక్కడ హీరోయిన్ అది చూసి షాక్ అవుతుంది. ఇక్కడ వాళ్ళ ట్రైనింగ్లో భాగంగా అనుకోకుండా టింగా ఉండి వాళ్ళ కోచ్ని కలుస్తాడు. ఇక్కడ వాళ్ళ కోచ్ని చూసరికి టింగా చాలా కోపం వస్తూ ఉంటుంది. ఇక్కడ ఒకరొకరు చూసి చాలా కోపడుతూ ఉంటారు. ఇక్కడ మనకి కొంచెం ఫ్లాష్ బ్యాక్ వెళ్తుంది. ఆల్రెడీ ఇంకా చైల్డ్హుడ్ ఫెంగ్యూలోనే గడిచి ఉంటుంది. తను ట్రైనింగ్ తీసుకొని ఉంటాడు ఫెంగ్యూ హాల్లో. ఇక్కడ తన ట్రైనింగ్ ఇచ్చింది ఇంకెవరై ఉంటాడు, ఇక్కడ మన కోచే ఉంటాడు, ఛాంగ్ ఉంటాడు. తన కఠినమైన కోచింగ్ తోటి తనుండి వాళ్ళ ఫ్రెండ్ ప్రాణాలు కూడా పోయి ఉంటాయి, వాళ్ళ ఫ్రెండ్ కూడా చనిపోయి ఉంటాడు. తను అంత స్ట్రిక్ట్గా అంత కఠినంగా కోచింగ్ ఇవ్వడం వలన దాంతో టింగా అప్పటి నుంచి తనకి బద్ద శత్రువుగా మారిపోయి ఉంటాడు. ఇక్కడ తన విషయంలో చాలా అంటే చాలా కోపంగా ఉంటాడు. తను ఇక్కడ టింగా తన్ని చూసరికి తను నుండి అడుగుతాడు, నువ్వు మళ్ళీ ఎందుకు వచ్చావు ఇక్కడికంటే తన్ని సీరియస్గా కోపంగా అడుగుతూ ఉంటాడు. తను చాలా అంటే చాలా కోపం తిరుగుతూ ఉంటాడు. ఇక్కడ తన నుండి తన్ని కలుస్తాడు. మళ్ళీ ఇంత ఎందుకు కఠినంగా తనతో ట్రైనింగ్ చేయిస్తున్నావు, అసలు నువ్వు ఆ ఫెంగ్యూ హాల్ని ఎందుకు వదిలేసి వచ్చావని తన నుండి అడిగేసరికి ఇక్కడ తన నుండి చెప్తూ ఉంటాడు ఆ ఫెంగ్యూ హాల్ గురించి. ఇక్కడ మనకు కొంచెం ఫ్లాష్ బ్యాక్ వెళ్తుంది సీన్. ఇక్కడ ఫ్లాష్ బ్యాక్లో తన నుండి గుర్తు చేసుకుంటూ ఉంటాడు, తను ఫెంగ్యూ హాల్లో ఉన్నప్పుడు తను ఎంతగానో నమ్మిన తన నా బెస్ట్ ఫ్రెండ్ అనుకున్న అతన్ని తను మోసం చేసి ఉంటాడు. ఎందుకంటే ఫెంగ్యూ హాల్లో ఎవరైనా మాస్టర్గా ఉండాలంటే తను అందరికన్నా బలవంతుడై ఉండాలి. కాబట్టి ఇక్కడ తన ఆపోజిట్గా తన ఎంతగా నమ్మిన తన సీక్రెట్స్ చెప్పిన అతనే ఉంటాడు. తన ఫ్రెండ్ అనుకున్న అతనే ఉంటాడు. తనతోటి తన గురించి అన్నీ తెలుసు కాబట్టి తను తన కాల్కి కొట్టి తను కాల్ని విరిచేస్తాడు. తను ఎంతగా నమ్మిన అతన్ని తను విరిచేసి తను గెలుస్తాడు. ఇప్పుడు ఫెంగ్యూ హాల్కి తను మాస్టర్ అయి ఉంటాడు. కానీ దాంతో హీరో మాత్రం ఆడ ఉండడం ఇష్టం లేక కోచ్కి ఛాన్కి ఇష్టం లేక తను ఆ నుంచి వచ్చేసి ఉంటాడు. తను ఇక్కడ ప్రిటీ గర్ల్స్ టోర్నమెంట్ స్టార్ట్ అవుతుంది. ఇక్కడ ప్రిటీ గర్ల్స్ టోర్నమెంట్లో కూడా తన నుండి కోచ్ ఛాన్ హీరోయిన్ ఎందుకు పార్టిసిపేట్ చేయించాలనుకుంటున్నాడంటే తను నుండి ఈ
ప్రిటీ గర్ల్స్ టోర్నమెంట్ని ఫెంగ్యూ హాల్ దాన్ని స్పాన్సర్ చేస్తూ ఉంది కాబట్టి దాంతో తన ట్రైనింగ్ ఇచ్చిన అమ్మాయిని అందులో పార్టిసిపేట్ చేయించి వాళ్ళని చిత్తుగా ఫెంగ్యూ హాల్ వాళ్ళని ఓడగొట్టి తన టాలెంట్ నిరూపించుకోవాలని తను నుండి అనుకుంటూ ఉంటాడు. కానీ కొన్నాళ్ళు అయిన తర్వాత తను హీరోయిన్కి దగ్గర అవుతూ ఉంటాడు. ఇప్పుడు హీరోయిన్ గోల్స్కి తను ఎంతో తన గోల్స్ చేరుకోవడానికి తనకి కష్టపడి తనకి ట్రైనింగ్ ఇస్తూ ఉంటాడు. తను హీరోయిన్ని గోల్స్ని ఎలాగైనా నెరవేర్చాలని తను నుండి అనుకుంటూ ఉంటాడు. హీరోయిన్ని ఫైనల్ దాకా చేర్పించాలని తను నిజంగా అనుకుంటూ ఉంటాడు. ఇక్కడ మనకి చూపిస్తారు మన హీరోయిన్ నుండి హీరో ఇచ్చిన ఆ స్ట్రాబెర్రీ క్లిప్ విషయంలో తను చాలా జాగ్రత్తగా ఇంకా తన దగ్గర దాచిపెట్టుకొని ఉంది అని మనకి ఇక్కడ తెలుస్తుంది. తను రూపాయికి గుర్తుగా తను ఇంకా తన దగ్గరికి దాపెట్టుకొని ఉంటుంది. ఇక్కడ తను ఉండి అనుకోకుండా టింగిని కలుస్తుంది. ఒకసారి టింగిని కలిసేసరికి ఇక్కడ టింగి ఉండి యువాన్ నీ వల్ల నన్ను వదిలేసి వెళ్ళిపోయాడని తను చాలా తిడుతుంది. తిట్టి కోపంలో తన హెయిర్ ప్లే క్లిప్ ఉండి తను తీసి దాన్ని విరిచేసి పాడేస్తుంది. దాంతో హీరోయిన్ నుండి ఆ హెయిర్ క్లిప్ మొత్తం వెతుకుతూ ఉంటుంది. మొత్తం పిచ్చి పట్టినట్టు ఏడుస్తూ తను రోడ్ మొత్తం వెతుకుతూ ఉంటుంది. అక్కడ చివరికి తను వెతుకుతుంది. దాన్ని వెతికి దొరికిన తర్వాత చూస్తుంది అది మొత్తం విరిగిపోయి ఉండడం చూసి తను చాలా ఏడుస్తూ ఉంటుంది. ఇక్కడ అది గమనించిన టింగా ఉండి ఆ హెయిర్ క్లిప్ని తీసుకొని వెళ్ళి దాన్ని రైట్ మొత్తం దాన్ని అతికిస్తూ ఉంటాడు. అంతేకాక తనుండి ఆ క్లిప్లో ఉన్న 2 స్టోన్స్ అనేటివి పడిపోయి ఉండడం గమనించి తనుండి ఆ స్టోన్స్ వెతకడానికి నైట్ బయలుదేరుతాడు. తను రోడ్డు మొత్తం వెతుకుతాడు. రోడ్డు పక్కల మొత్తం వెతికిన తర్వాత తను చివరికి ఆ 2 పిన్స్ని ఆ రెండుటిని కనిపెడతాడు. ఆ 2 స్టోన్స్ని అసలుకి మన ఇంట్లో పడ్డ అప్పుడే పగటిపూటనే మనం వాటిని వెతకడం అతి కష్టం. అసలుకి తను చీకట్లో రోడ్డు పక్కల కనిపెట్టాడంటే నిజంగా చాలా గ్రేట్. నిజంగా తన్ని చాలా ప్రేమిస్తున్నాడు. ఇక్కడ మనకు అర్థమవుతూ ఉంటుంది. తనుండి దాన్ని ఎంతో కష్టంగా అతికించి తను తీసుకెళ్ళి హీరోయిన్కి ఇస్తాడు. హీరోయిన్ చాలా హ్యాపీగా ఫీల్ అవుతూ ఉంటుంది. ఇక్కడ మనకి తెలుస్తుంది టింగ్ హౌన్ని ఇక్కడ హీరోయిన్ వాళ్ళ సిస్టర్ కూడా ప్రేమిస్తూ ఉంటుంది. కానీ తనకి తెలుసు తను వాళ్ళ సిస్టర్ని ఇష్టపడుతున్నాడని తెలిసి తర్వాత తనుండి హీరోయిన్తో ఉండి చెప్తూ ఉంటుంది, టింగ్ హౌ నేను చాలా ప్రేమిస్తున్నాడు. నువ్వు రూపాయిని మర్చిపోయి నువ్వు ఎందుకు టింగ్ హౌని ప్రేమించకూడదు. తను నేను చాలా బాగా చూసుకుంటాను చెప్పేసరికి తనుండి ఒక్కటే చెప్తుంది, నాకు రూపాయి కోసమే నేను వెయిట్ చేస్తానని చెప్తూ ఉండేసరికి ఇక్కడ తను ఉండి చెప్తూ ఉంటుంది. అయితే తను ఉండి కన్ఫెస్ చేస్తుంది ఇక్కడ తను టింగ్ హౌని ఇష్టపడుతున్నట్టు. ఇక్కడ తను అది వినేసరికి షాక్ అవుతుంది. తను అసలుకి ఇక్కడ మన హీరోయిన్ నుండి తను ఆ కుండీని ఎలాగైనా పలకొట్టాలని చెప్పేసి తను ఎంతో ట్రై చేస్తూ ఉంటుంది. కానీ దాన్ని పలకొట్టలేకపోతూ ఉంటుంది. చివరికి ఆ విషయం తెలిసిన టింగ్ హౌ ఉండి తనకి సాయం చేస్తాడు దాన్ని పలకొట్టడం కోసం. తనుండి దాన్ని పలకొట్టడానికి సరైన విధానాన్ని చెప్పేసరికి ఇక్కడ హీరోయిన్ నుండి దాన్ని పలకొడుతుంది. తను అది పలకొట్టేసరికి ఎంత హ్యాపీగా ఉంటుంది. తను ఇప్పుడు ఆ ప్రిటీ గర్ల్స్ టోర్నమెంట్లో పార్టిసిపేట్ చేయొచ్చు అని చెప్పేసి ఇక్కడ తను ఉండి ఆ ప్రిటీ గర్ల్స్ టోర్నమెంట్లో పార్టిసిపేట్ చేస్తూ ఉంటుంది. ఇక్కడ తను ఉండి దానికి సిద్ధం చేస్తూ ఉంటాడు. ఆ కోచ్ ఉండి చాన్ ఉండి తనని ఎంతగానో స్ట్రిక్ట్గా ట్రైనింగ్ ఇస్తూ ఉంటాడు. ఇక్కడ తన ట్రైనింగ్ విధానం కొంచెం వింతగా ఉంటుంది. ఎట్లా అంటే కొన్ని బాల్స్లలో ఒక డాట్ ఉన్న బాల్ మాత్రమే దాన్ని హీరోయిన్ చూసి దాన్ని కరెక్ట్గా కొట్టాలి అనమాట. తను అలా ట్రైనింగ్ ఇస్తూ ఉంటాడు. హీరోయిన్ కూడా అలాగే చేస్తూ ఉంటుంది. తను ఏం చెప్పినా అలాగే తను కష్టపడి చేస్తూ ఉంటుంది. ఇక్కడ మనకి నెక్స్ట్లో మనకి చూపిస్తారు ఆ ప్రిటీ గర్ల్స్ టోర్నమెంట్ స్టార్ట్ అవుతుంది. ఇక్కడ ప్రిటీ గర్ల్స్ టోర్నమెంట్లో స్టార్టింగ్ హీరోయిన్ని ఎదుర్కొనే ఆమె ఇంకెవరు ఉండరు ఆపోజిట్ టీంలో. తను ఉండి స్టార్టింగ్ టింగిని ఓడగొట్టిన జపనీస్ సిస్టర్ అయి ఉంటుంది. దాంతో తనతోటి పార్టిసిపేట్ చేసిన తర్వాత తను చాలా తేలిక ఓడగొడుతుంది. ఇక్కడ తను రియలైజ్ అవుతుంది తన కోచ్ ఇచ్చిన ట్రైనింగ్ అనేది ఎంత వింతగా ఉన్నా కానీ అవి చాలా ఎఫెక్టివ్గా పనిచేస్తున్నాయని చెప్పేసి తనకి ఇక్కడ అర్థమవుతుంది హీరోయిన్కి. ఇక్కడ తనకి నమ్మకం వస్తుంది. తను కోచ్ చాన్ వల్ల తను చివరికి ఎలాగైనా ఫైనల్లో చేరుకోగలుగుతానన్న నమ్మకం వస్తుంది. తను ఎంతో స్ట్రిక్ట్గా తన ట్రైనింగ్ తీసుకుంటూ ఉంటుంది. ఇక్కడ టింగా ఉండి హీరోయిన్ గెలిచిందని చెప్పేసి ప్రిటీ గర్ల్స్ టోర్నమెంట్లో తనుండి పార్టీ ఇస్తాడు తన ఇంట్లో. తను పార్టీ ఇచ్చేసరికి ఇక్కడ హీరోయిన్ నుండి రూబాయిని తలుచుకుంటూ తను స్విమ్మింగ్ చేస్తూ తను అలాగే లోపలికి వెళ్ళిపోతుంది. తను హీరోయిన్ని తలుచుకుంటూ తను ఇంకా ఎంతసేపైనా బయటికి రాకపోవడంతో అందరు టెన్షన్ పడుతుంటారు. ఇక్కడ వెంటనే లోపలికి చాన్ దూకేస్తాడు. కోచ్ చాన్ లోపలికి దూకేస్తాడు స్విమ్మింగ్ పూల్లోకి. తను బయటికి తీసుకొస్తాడు ఎలాగో ఒకలాగా హీరోయిన్ని. తను చాలా కోపంగా ఉండి ఉంటాడు హీరోయిన్ పైన. ఎందుకంటే రూబాయిని ఇంకా మర్చిపోకుండా తన్నే గుర్తు చేసుకుంటూ తన ప్రాణాలు కూడా పోయే స్థితిలో ఉంది ఇప్పుడు ఈ క్షణం
అని చెప్పేసి తను చాలా చాలా కోపంగా ఉంటాడు. నిర్లక్ష్యంగా ఎలా ఉండగలుగుతావు నువ్వు, ఇప్పుడు నీ ప్రాణాలు కూడా పోయేటివి అసలుకి అని చెప్పేసి తనపై చాలా అంటే చాలా కోపంగా ఉంటాడు. దాంతో హీరోయిన్ నుండి తనకు ఒక చెక్క ముక్క తెచ్చేస్తుంది. ఎందుకంటే తనకి చాన్కి వుడ్ క్రాఫ్టింగ్ అంటే చాలా ఇష్టం ఉండి ఉంటుంది తనుకి. కాబట్టి తను తెచ్చిచ్చి తను ఎలాగోలా ఒప్పిస్తుంది, తనని క్షమించమని అడుగుతుంది. ఇక్కడ టింగా ఉండి హీరోయిన్పై చాలా అంటే చాలా చింతగా ఉంటుంది తనకి. దాంతో తను ఉండి ఎలాగైనా డిసైడ్ అవుతాడు హీరోయిన్ని తనకి దూరంగా పెట్టాలని చెప్పేసి. ఇక్కడ హీరోయిన్కి ఉండి తను ట్రైనింగ్ ఇస్తూ ఉంటాడు. చాన్ ఉండి తనకి ట్రైనింగ్ ఇస్తూ ఉంటాడు. హీరోయిన్ కూడా తన ట్రైనింగ్లో చాలా అంటే చాలా కష్టపడుతూ ఉంటుంది. చాలా అంటే చాలా స్ట్రిక్ట్గా ఎంతో కష్టమైన ట్రైనింగ్ ఇస్తూ ఉంటాడు. తను ఇక్కడ అంతలోనే టింగ్ హావ్ ఎంట్రీ అవుతాడు. తను ఎంట్రీ అయ్యేసరికి తను నుండి చెప్తూ ఉంటాడు, నువ్వెందుకు ఇలా కష్టమైన ట్రైనింగ్ ఇస్తున్నావు, ఇదంతా అసలుకి ఏమనుకుంటున్నావు నువ్వు, అసలుకి దీనివల్ల తను ఎంతో ఫైనల్గా జరగలుగుతుంది అనుకుంటున్నావు, దీనివల్ల తను గాయపడుతుంది, తనకి చాలా అంటే చాలా పెయిన్ వస్తుంది అని చెప్తుండేసరికి ఇక్కడ తను అసలు పట్టించుకోడు. దాంతో వాళ్ళిద్దరి మధ్యలో మ్యాచ్ స్టార్ట్ అవుతుంది. ఇక్కడ వాళ్ళిద్దరూ టింగా ఉండి తన స్వెటర్ తోటి, ఇంకా తను ఉండి చాన్ ఉండి తన స్టిక్ తోటి తను పోటీ పడుతూ ఉంటాడు. కానీ చివరికి టింగావే గెలుస్తాడు. ఎందుకంటే తను ఎలాగో ఛాంపియన్ ఉండి ఉంటాడు. అంతేకాక మన కోచ్ కూడా తన కాల్కి పెయిన్ వస్తూ ఉంటుంది. దాంతో తనే గెలుస్తాడు. ఇక్కడ తను ఉండి తను తీసుకొని వెళ్ళి తను అర్థమయ్యేలా చెప్పాలని ట్రై చేస్తూ ఉంటాడు. కానీ హీరోయిన్ అసలుకి అర్థం చేసుకోద్ది. ఇక్కడ ఉండి నైట్ అవుతుంది. హీరోయిన్ నుండి తన హెడ్ని టింగావు పై పెట్టి తను నిద్రపోతూ ఉంటుంది. ఇక్కడ టింగా ఉండి తనపై చాలా అంటే చాలా చింతగా ఉంటుంది. ఇప్పుడు ఇలా అయితే తన్ని ఎలాగైనా తను చంపేస్తాడు తన ట్రైనింగ్ తోటి అని చెప్పేసి తను చాలా చింతగా ఉంటుంది తనకి హీరోయిన్ పైన. తను మార్నింగ్ ఉండి తను రూబై హాల్కి వెళ్తాడు. తను హాల్కి వెళ్ళేసి అక్కడ ఉన్న వాళ్ళందరికీ చెప్తాడు, ఇక్కడ నుంచి నేనే మీకు కోచర్గా ఉండాలనుకుంటున్నాను, నేనే మీకు ట్రైనింగ్ ఇస్తానని చెప్పేసరికి అక్కడ ఉన్న స్టూడెంట్స్ అందరూ ఈజీగా ఒప్పుకుంటారు. ఎందుకంటే తను ఛాంపియన్, అంతేకాక ఎంతో అంటే ఎంతో ఇంటెలిజెంట్ అని చెప్పేసి అక్కడ ఉన్న వాళ్ళు ఈజీగా ఒప్పుకుంటారు. కానీ హీరోయిన్ మాత్రం అసలు ఒప్పుకోదు. ఎందుకంటే ఆల్రెడీ ఒక కోచ్ ఉన్నారు, అంతేకాక తను ఇష్టపడుతున్నాడు కాబట్టి కొంచెం అన్కంఫర్టబుల్గా ఫీల్ అవుతూ ఉంటుంది. తను వద్దని చెప్తూ ఉంటుంది. ఇక్కడ తను నుండి ఒప్పించాలని ట్రై చేస్తూ ఉంటాడు. కానీ అసలు ఒప్పుకోదు హీరోయిన్ని. ఇక్కడ మనకి చూపిస్తారు టింగావుని వాళ్ళ సిస్టర్ వచ్చి కలుస్తుంది. హీరోయిన్ వాళ్ళ సిస్టర్ తను వచ్చి కలిసి తను ప్రపోజ్ చేస్తుంది. ఇదంతా దూరంకించి హీరోయిన్ ఇంకా వాళ్ళ ఫ్రెండ్ వింటూ ఉంటారు. హీరోయిన్ చాలా చాలా హ్యాపీగా ఉంటుంది. తను ఉండి అనుకుంటూ ఉంటుంది, టింగా అందుకే ఇక్కడికి వచ్చినట్టున్నాడు, నా సిస్టర్ని ప్రేమిస్తున్నందుకు తనకి దగ్గర అవ్వాలని చెప్పేసి తను వచ్చినట్టున్నాడు అని చెప్పేసి తను చాలా హ్యాపీ ఫీల్ అవుతుంది. ఆ నుంచి వెళ్ళేసి తను టింగాని కలిసి తను నుండి ఆ విషయం అడుగుతుంది, నువ్వు మా సిస్టర్ని ప్రేమిస్తున్నావా అని చెప్పి అడిగేసరికి తను నుండి అవునని చెప్తాడు. ఎందుకంటే ఈ విషయంలోనైనా తను ఇక్కడ అతన్ని ఉండనిస్తుందని చెప్పేసి ఒక నమ్మకంతో ఉండి చెప్తాడు. ఇక్కడ హీరోయిన్ నుండి ఎంతో హ్యాపీగా ఫీల్ అవుతుంది. ఇక్కడ మనకు కొంచెం ఫ్లాష్ బ్యాక్లో చూపిస్తారు, తను ఉండి టింగా ఉన్ని కన్ఫెస్ చేసినప్పుడు తను ఉండి ఆన్ని రిజెక్ట్ చేసి ఉంటాడు తను. కానీ తనతోటి ఉండి చెప్తాడు, మీ సిస్టర్తో చెప్పకు ఈ విషయం హీరోయిన్ తోటి, ఎందుకంటే తను నేను ఇక్కడ ఉండనివ్వద్దు ఈ విషయం తెలుసు అని చెప్పేసరికి తను ఉండి ఒప్పుకుంటుంది. ఇదంతా దూరం నుంచి హీరోయిన్ వాళ్ళ ఫ్రెండ్ కూడా వింటుంది. వాళ్ళ ఫ్రెండ్ కూడా హీరో ఉండి టింగా ఉండి ఇదే చెప్తాడు, నువ్వు ఈ విషయం చెప్పకని చెప్పేసరికి తను కూడా ఒప్పుకుంటుంది. ఇక్కడ మనకి చూపిస్తారు ఆ ట్రైనింగ్ హాల్ని మన టింగా ఉండి దాన్ని ఎంతో అంటే ఎంతో రొమాంటిక్ హాల్గా మార్చేస్తాడు తన డెకరేషన్ తోటి. అదంతా చూసి నా కోచ్ చాన్కి అసలుకి నచ్చదు. తను ఉండి ఇదంతా తీసేయమని ఆ స్టూడెంట్స్కి చెప్తాడు. ఇక్కడ టింగా ఉండి తీయొద్దని చెప్తూ ఉంటాడు. ఇక్కడ అక్కడ ఉన్న స్టూడెంట్స్కి అస్సలకి అర్థం కాదు ఏం చేయాలని చెప్పేసి ఇక్కడ వాళ్ళిద్దరి మధ్యలో గొడవ స్టార్ట్ అవుతుంది. టింగాకి ఇంకా చాన్కి మధ్య గొడవ స్టార్ట్ అవుతుంది. ఇక్కడ ఉన్న స్టూడెంట్స్ అందరూ అసలుకి షాక్ అయి చూస్తుంటారు. ఇప్పుడు ఎలా ఇద్దరు కోచ్ల మధ్యలో నలిగిపోతూ ఉంటారు వాళ్ళు అస్సలకి. ఇక్కడ తనుండి చాన్ ఉండి హీరోయిన్ని ఒకలా ట్రైనింగ్ చేయమని చెప్తూ ఉంటాడు. ఇక్కడ టింగా ఉండి హీరోయిన్ ఇంకోలా ట్రైనింగ్ చేయమని చెప్తూ ఉంటాడు. ఇక్కడ వాళ్ళిద్దరి మధ్యలో హీరోయిన్ ఇరుక్కుంటుంది. అసలుకి ఏం చేయాలో తనకు అర్థం కాదు. అసలుకి తనకి ఈ విషయంలో వాళ్ళిద్దరి మధ్యలో మళ్ళీ గొడవ స్టార్ట్ అవుతుంది. వాళ్ళిద్దరి మధ్యలో మళ్ళీ గొడవ పడుతూ ఉంటారు. అక్కడ స్టూడెంట్స్ అందరూ అదంతా చూస్తూ ఉంటారు. ఏం చేయాలో అర్థం కాదు. అసలుకి వాళ్ళకి పిచ్చెక్కుతూ ఉంటుంది ఏ కోచ్ మాట వినాలని చెప్పేసి. ఇక్కడ వాళ్ళ సీనియర్ కోచ్ రూబాయ్ ఫ్రెండ్ ఉండి తనుండి రూబాయ్ని కలవడానికి కోసం తనుండి యూఎస్కి వెళ్తాడు. ఇక్కడ తనుండి అనుకుంటూ ఉంటాడు హీరోయిన్ లాగానే తను కూడా రూబాయ్ చనిపోలేడు, ఇంకా బ్రతికే ఉన్నాడు, యూఎస్లో చికిత్స తీసుకుంటున్నాడని తనుండి అనుకుంటూ ఉంటాడు. కాబట్టి తనుండి యూఎస్కి వెళ్తాడు తన్ని కలవడానికి. ఇక్కడనేమో వాళ్ళ స్టూడెంట్స్ అందరూ ఎంతో కష్టపడుతూ ఉంటారు. ఇక్కడ వాళ్ళ అందరి మధ్యలో నలిగిపోతూ ఉంటారు. ఇక్కడ మనకి చూపిస్తారు
చూపిస్తారు. మన హీరోయిన్ సిస్టర్ ఉండి హీరోయిన్ వచ్చి కలిసి తన నుండి చెప్తూ ఉంటుంది, నాకు నీ వరల్డ్ వైడ్ కిక్ 3 పంచెస్ది నాకు ట్రైనింగ్ ఇస్తావా, నాకు నేర్పిస్తావా అని అడిగేసరికి హీరోయిన్ కూడా తనకి నేర్పిస్తుంది. తను నేర్పించిన తర్వాత ఇక్కడ ప్రిటీ గర్ల్స్ టోర్నమెంట్లో ఇప్పుడు నెక్స్ట్ హీరోయిన్ని తను కాంపిటీషన్లో పాల్గొనబోయే ఆపోజిట్ టీమ్ వచ్చేసి ఆ జపనీస్ సిస్టర్లోని ఇంకో సిస్టర్ అయి ఉండి ఉంటుంది. తను చాలా అంటే చాలా పవర్ఫుల్, చాలా అంటే చాలా స్ట్రాంగ్ అయి ఉండి ఉంటుంది. తను ఉండి ఇంటర్వ్యూలో చెప్తుంది హీరోయిన్ని వరల్డ్ వైడ్ కిక్ 3 పంచెస్ గురించి మొత్తం డీటెయిల్స్గా చెప్పేసరికి ఇదంతా విన్న అక్కడున్న హీరోయిన్ వాళ్ళ ఫ్రెండ్స్ అందరూ షాక్ అవుతారు. షాక్ అయ్యి వాళ్ళందరూ వాళ్ళ సిస్టర్ని తిడతారు, నీ వల్ల ఇదంతా జరిగింది, నువ్వే చెప్పావు కదా వాళ్ళకన్నీ అనేసరికి ఇక్కడ వాళ్ళ సిస్టర్ ఉండి అందరికీ చెప్పాలని ట్రై చేస్తూ ఉంటుంది. నేను ఇదంతా చేయాలని చెప్పేసి తను ఉండి ఒప్పిస్తుంది. ఇక్కడ వాళ్ళిద్దరి మధ్యలో కాంపిటీషన్ కూడా స్టార్ట్ అవుతుంది. ఇక్కడ తను జపనీస్ సిస్టర్ అనేది తను చాలా అంటే చాలా స్ట్రాంగ్గా ఉండడం వల్ల తను చాలా కాన్ఫిడెంట్గా ఉండి ఉంటుంది. హీరోయిన్ కొంచెం నర్వస్గా ఫీల్ అవుతూ ఉంటుంది. ఇక్కడ హీరోయిన్ నుండి ఆలోచిస్తూ ఉంటుంది, నేను గెలుస్తానా లేదా అని చెప్పేసి. హీరో కోసమైనా నేను గెలవాలి, రూబాయ్ కోసమన్నా నేను రూబాయ్ నన్ను ఫైనల్ మ్యాచ్లో చూడాలనుకున్నాడు, ఖచ్చితంగా నేను ఫైనల్కి వెళ్ళాలని చెప్పేసి తను నుండి రూబాయ్ గురించి అనుకుంటూ ఉంటుంది, తలుచుకుంటూ ఉంటుంది. ఇక్కడ తన మ్యాచ్ కూడా స్టార్ట్ అవుతుంది. ఇంతటితో మన ఈ డ్రామా పార్ట్ 1 ఈనే ఎండ్ అవుతుంది. నా ఎక్స్ప్లెనేషన్ నచ్చితే తప్పకుండా లైక్ చేయండి. ఇలాంటి మరిన్ని డ్రామాస్ కోసం సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేసేటప్పుడు పక్కనున్న గంట సింబల్ కొట్టడం అస్సలు మర్చిపోకండి.